เป๋นมังคละมงคลกับต้านคนฟังตังหลาย สำหรับวันศีลใหญ่ศีลหลวงเดือน 6 เหนือลง 15 ค่ำ วันอังคารในวันนี้ ก็เจิญต้านตังหลายเตรียมพร้อมตี้จะได้สดับฮับฟังพระธรรมเตสนา ปุณณัสสวิจัยยสูตร ธรรมมังคละมงคลสืบไป แต่ว่าก่อนจะไปฟังธรรมนั้น จะได้นำเอาสุภาษิตโบราณล้านนาไทย เอามาปั๋นมาฝากปี้น้องต้านคนฟัง เพื่อเป๋นก๋านอนุรักษ์กำสอนของบรรพชนบรรพบุรุษของเฮาเอาไว้ ในด้านภาษา ในด้านกำสอน วันนี้จะนำเอาบทสุภาษิตในโบราณล้านนา ตี้เอามาปั๋นมาฝากหื้อกับปี้น้องต้านคนฟังตังหลาย ในบทตี้ว่า บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว ไม่เห็นแก่พระ ขอให้เห็นแก่ผ้าเหลือง ไม่เห็นแก่ซังข้าว ก็ขอหื้อเห็นแก่เมล็ดข้าว บ่หันแก่คนนึ่ง ก็ขอหื้อหันแก่อีกคนนึ่ง เพื่อประโยชน์อันพึงประสงค์ บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว ต้านอาจ๋ารย์สนั่น ธรรมทิพย์ เปิ้นได้ประพันธ์เป๋นบทค่าวเอาไว้ในสุภาษิตล้านนาไทย ในบทนี้เอาไว้ว่า บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาสน์พระ หื้อหันแก่ธัญญา เมล็ดข้าวปุญจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง หื้อนับเม็ดข้าว หื้อหันแก่ศาสนาพระเจ้า ผ้าเหลืองคือเงาสาสน์พระ หันแก่ธัญญา เมล็ดข้าวปุญจะ สาระผ่อด้านตังกุล เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน จาวนาจาวบุญ เลือกตุ๊เลือกข้าว บ่นับตุ๊พระ ตุ๊พระ บ่นับนี่ก็คือนับถือ บ่นับถือตุ๊พระ ก็คือพระภิกษุสามเณร ก็ขอหื้อได้นับถือเอาผ้าเหลือง ผ้าตี้เปิ้นห่มเปิ้นครอง อันเป๋นสัญลักษณ์ของพระพุทธศาสนา บ่นับต่อเฟืองก็คือซังข้าว บ่นับต่อเฟือง หื้อนับเม็ดข้าว ต่อเฟืองก็คือซังข้าว เม็ดข้าวก็คือเมล็ดข้าว บ่นับต่อเฟืองก็ขอหื้อนับเม็ดข้าว หื้อหัน หื้อมองแก่ประโยชน์แก่ศาสนา ศาสนา ศาสนาก็คือศาสนาพระเจ้า ก็คือศาสนาพระพุทธศาสนาของเฮานี้ ผ้าเหลืองก็คือเงาสาสน์พระ สาสน์พระก็คือพระพุทธศาสนา ผ้าเหลืองก็คือธงชัย คือสัญลักษณ์ของพระพุทธศาสนา หันแก่ หื้อหัน เห็นแก่ธัญญาก็คือข้าว ธัญญาเม็ดข้าว ปุญจะ อาหาร หื้อหันแก่เม็ดข้าว สาระผ่อด้านตังกุล หื้อมองผ่อในคุณประโยชน์ เลือกข้าวเอาเม็ด เลือกตุ๊ต๋นหนุน ก็เลือกเอาเมล็ดข้าวอันมีคุณต่อเฮา แล้วก็ตุ๊ก็คือภิกษุ ต๋นหนุนก็คือ หื้อเลือกนับถือเอาพระภิกษุผู้ได้ก๊ำจูพระพุทธศาสนานี้เอาไว้ จาวนาจาวบุญก็คือจาวพุทธ จาวนาจาวบุญ จาวพุทธของเฮาก็ได้เลือกนับถือเอา บ่หันแก่อย่างนึ่งก็หันแก่อย่างนึ่ง บ่หันแก่พระ ก็ขอหื้อหันแก่ผ้าเหลืองซึ่งเป๋นเสมือนธงชัยของพระพุทธศาสนา บ่หันแก่ซังข้าวต่อเฟือง ก็หื้อหันแก่เม็ดข้าวตี้ทรงคุณค่า หื้อเฮา หื้อมองในด้านคุณประโยชน์หลัก หากจ๋ำเป๋นจะต้องเลือกก็หื้อเลือกเอาเมล็ดข้าวตี้มีประโยชน์มากกว่าซังข้าว หรือเลือกเคารพนับถือพระภิกษุสงฆ์ผู้ได้เป๋นต๋นก๊ำจูอายุพระพุทธศาสนาเอาไว้ ก็นำเอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลาย บ่นับตุ๊พระ หื้อนับผ้าเหลือง บ่นับต่อเฟือง ก็ขอหื้อนับเม็ดข้าว สุภาษิตโบราณล้านนา ปั๋นฝากปี้น้องต้านคนฟัง ในวันนี้เดือน 6 เหนือลง 15 ค่ำ วันศีลหลวง ศีลใหญ่ วันตี้จาวพุทธเฮาควรประพฤติปฏิบัติ ในก๋านได้เคารพนับถือต่อพระรัตนตรัย สักกำจะได้นำอัญเจิญพระธรรมเตสนา อุณหัสสวิจัยยสูตร โบราณล้านนาไทยเอามาเตสนา เพื่อเป๋นก๋านเสริมจะต๋าอายุ หื้อศรัทธาญาติโยมตังหลายได้ป๊นภัยยะต่างๆ นานา ได้เป๋นมังคละในวันศีลใหญ่ศีลหลวงวันนี้เนาะ ก็เจิญจวนพุทธศาสนิกชนตังหลายได้ไหว้คุณพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน ก่อนตี้จะได้สดับฮับฟังพระธรรมเตสนาอุณหัสสวิจัยยสูตร ธรรมมังคละโบราณล้านนาไทย เป๋นลำดับสืบไปเนาะ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบลงนึ่งครั้ง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบนบลงนึ่งครั้ง สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นบขาบลงนึ่งครั้ง มหาพรหมเลย เต้ามหาพรหม ตนเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้นา ลงมาสู่โลกโลกี มากระตำอัญจุลีขับไว้ พระสาธาแก่นไท้ยอดใหญ่ญาณ ว่าสัตว์ในโลกสงสารโลกใต้ อันได้อบรมกุศลไว้ก็หากยังมี ขอเจิญพระมุนี จุ่งมีพระคุณาไพโผดเตสนาธรรม ปุณณัสสะวิจัยยะ สูตรดวงวิเศษ รุ่งโรจน์เปื้อหื้อได้สงเคราะห์หมู่ประจำ ขอลูกศิษย์พระศรัทธาแก่นไท้ ขึ้นนั่งธรรมาสน์อาสนะ อันมูลศรัทธาได้ตกแต่งไว้ อาจดูงาม ขอจุ่งเตสนาธรรมอันเลิศแล้ว แก่ยังมหามูลศรัทธา อันนั่งอยู่ท่าคอยฟัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิละสะมะเย สัตถา ตาวะติงสา ภะวะเน วิหะรันโต ปาริชิตะกัมพะเล ปัณฑุกัมพะละ ศิลาสะเน นิสิติ สาธะโว ดูราสัปปุริสะตังหลาย กิละดั่งจักฮู้มานี้ ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญู เสด็จอยู่สำราญเหนือหินปัณฑุกัมพะละศิลาอาสน์ อันเป๋น ทิพอาสนะแห่งพญาอินตาเจ้าฟ้า อันมีปื๊นเก๊าไม้ปาริชัตตา ตาวติงสาเตวโลก วันนั้นในกาละยามนั้น ยังมีเตวบุตรต๋นนึ่ง จื้อว่าสุปฏิฏฐิตา มีอิทธิฤทธิอานุภาพมากนัก ก็อยู่เสวยสัมปัตติทิพย์ในวิมานปราสาทแห่งต๋น กับโดยหมู่นางฟ้าตังหลายเป๋นปริวาร บ่ฮู้สภาวะอันต๋นจักต๋ายก็มีแล ตถา เอโก เตวะปุตโต ยามนั้นยังมีเตวบุตรแถมต๋นนึ่ง จื้อว่าอากาสจาริณี ได้เข้ามายืนตัดส่องหน้าสุปฏิฏฐิตาเตวบุตร แล้วก็กล่าวว่า โภมาริสะ ดูราเจ้า ไปไปนา ถ้วนสองวัน ต้านก็จักจุติต๋ายจากจั๊นฟ้านี้แล้ว จักได้ลงไปตกนรกในปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก คือว่าจักได้เกิดเป๋นฮุ้ง เป๋นแฮ้ง เป๋นเต่า เป๋นหมู เป๋นหมา เป๋นคนหูหนวก เป๋นคนต๋าบอด มาตั้งแต่ต๊องแม่แล มันเกิดเป๋นสัตว์และตั๋ว ก็จักได้เสวยตุ๊กขเวทนาได้ปันปี๋ อากาสาจาริณีเตวบุตรบอกข่าวสันนี้แล้ว ก็คลาดแคล้วขึ้นไปสู่ตี้อยู่แห่งต๋น ก็มีวันนั้นแล โส ตัสสะ วัจจะนัง สุตวา ส่วนอันว่าสุปฏิฏฐิตาเตวบุตรได้ยินกำอันนั้นแล้ว ก็มีหัวใจ๋บ่ผ่องแผ้วจื้นเจยบาน มีอาก๋านอันระส่ำระสาย มีตั๋วก๋ายอันหม่นเศร้า ก็คะนิงเล่าในใจ๋ต๋นว่า อุปัทวะกังวลอันตราย และภัยยะความต๋ายจักมีแก่กู สันนี้กูจักกระทำอันใดหื้อเป๋นตี้จั้งตี้เปิ้ง อันจักหื้อหายจากบาปแห่งกู สันนี้จา อัตตโน ปุพพะนิมิตตา วิชชา อาหะ อันว่าเตวบุตรเตวดาต๋นใด กันเสี้ยงอายุขัยแห่งต๋นในเมืองบนจั๊นฟ้า ก็จักหันนิมิตห้าประก๋าน คือว่าดอกไม้บานเป่งปอย อันเป๋นเครื่องประดับต๋น ก็มาม่านหิวแห้งอันนึ่ง วรรณะเนื้อต๋นก็เป๋นอันเศร้าอันหมอง ตังผ้านุ่งทะลงก็อันเป๋นหม่นหมองนักอันนึ่ง เหื่อใครก็ไหลออกมาแต่เก๊าแขนตังสอง เหื่อใครก็ไหลออกมาแต่เก๊าแขนตังสองอันนึ่ง อาสนะอันติ๊บก็ร้อนกระด้างแข็งอันนึ่ง หายใจ๋เข้าออกเป๋นอันร้อนกระหายมากนักแล นิมิตตังหลายตังห้าอันนี้ย่อมเกิดมีแก่เตวบุตรเตวดาต๋นอันจักต๋ายจากจั๊นฟ้าจุต๋นจะแล กันว่าสุปฏิฏฐิตาเตวบุตรหันยังนิมิตตังห้าแห่งต๋นแล้ว ก็มีความกั๋วสะดุ้งตกใจ๋มากนัก ก็รีบเข้าไปสู่สำนักแห่งพญาอินตา โดยอันครบยำแล้วก็กล่าวเซิ่งพญาอินสุรินทะเตวะเจ้าฟ้าอันว่า ข้าแต่พญาอินตาธิราชเจ้าฟ้า ขอจุ่งได้เป๋นตี้เปิ้งแก่ข้าพ่องเต๊อะ โอกะมิตัว สัตตะเม ติวะเส อิโต จุโต อเวจี นิรัญโญ แต่แรกนี้ไป 7 วันไปหน้า ตั๋วแห่งข้าก็จักต๋ายจากตี้นี้ ไปเกิดในอเวจีนรกนั้นได้ปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์ตังหลายเจ็ดจ๋ำปวกได้ปันปี๋ จุตั๋วสัตว์ก็มีแล ขอพญาอินตาเจ้าฟ้าจุ่งเป๋นตี้เปิ้งแก่ข้า อันผู้หาตี้เปิ้งบ่ได้นี้แด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินตาจึงกล่าวว่า ดูราเตวบุตรเหย ส่วนต๋นกูนี้เป๋นพญามีอิทธิฤทธีมากนัก เต้าว่าจักหาห้ามเสียยังปาปกรรมแห่งต้านบ่ได้แล ทะเปตัว เต้า เว้นไว้แต่สัพพัญญูพระพุทธเจ้าต๋นเดียว หากเป๋นตี้จั้งตี้เปิ้งแก่คนและเตวดาตังหลาย เหตุดังอั้นพระพุทธเจ้าต๋นนั้นก็เปิงว่าจักห้ามเสียยังปาปกรรมตังหลาย หื้อต้านได้ป๊นจากอันตกนรกและเกิดเป๋นสัตว์ตังหลายแต๊แล เมื่อนั้นสุปฏิฏฐิตาเตวบุตรได้ยินกำใค่แห่งอินตาธิราชเจ้าฟ้าแล้ว ก็ได้ไหว้สาว่า ข้าแต่อินตราชา ผู้เป๋นใหญ่แก่เตวดาตังหลาย ขอเจ้าจุ่งนำเอากำอันนี้ไปไหว้สาถามพระพุทธเจ้าต๋นนั้นเต๊อะ ว่าอั้นแล้วก็จวนกั๋นถือเอายังข้าวตอกดอกไม้ของหอมอันเป๋นติ๊บ นำเข้าไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็ปู๋จาพระพุทธเจ้า โดยเครื่องของหอม ไหว้พระพุทธเจ้าโดยคารวะครบยามแล้ว ก็นั่งอยู่ตี้ควรแห่งต๋นนั้นแล ก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่พระสัพพัญญูพระพุทธเจ้า อันว่าเตวบุตรต๋นนี้ ตั้งแรกแต่นี้ไป 7 วันไปหน้า ก็จักจุติต๋ายจากจั๊นฟ้าตี้นี้ไปตกนรก เสวยทุกขเวทนามากนัก กันป๊นแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก ได้เป๋นแฮ้ง เป๋นฮุ้ง เป๋นหมู เป๋นหมา เป๋นเต่า เป๋นคนหูหนวก เป๋นคนต๋าบอด มาแต่ต๊องแม่ เป๋นสัตว์และตั๋วก็ได้ปันปี๋ ข้าขอไหว้สาถามแล้ว แก่ต๋นแก้ว เปื้อใค่ฮู้ยังกรรมวิบากแห่งเตวบุตรต๋นนี้ ขอพระจุ่งได้กล่าวจี๊เตสนาไขพ่องแด่เต๊อะ อะถะ สัตถา เมื่อนั้นพระพุทธเจ้าก็เตสนาไขยังวิบากกรรมแห่งสุปฏิฏฐิตาเตวบุตรต๋นนั้นว่า มหาราชะ อตีเต กาเล ในกาละคำนึ่งเมื่อก่อนวันนั้น เตวบุตรต๋นนี้ได้เกิดเมื่อเป๋นคน เมื่อปางก่อนได้เป๋นพราหมณ์ผู้นึ่ง เตียนย่อมแสวงหาเอาจีวิตต้านผู้อื่นมาเป๋นจีวิตตั๋ว จื้อว่าได้ฆ่าสัตว์มาเลี้ยงต๋น บ่ขาดสายบ่ห่อน จักได้กระตำบุญหื้อตาน รักษาศีลฟังธรรมสักเตื้อ เหตุดังอั้น เตวบุตรต๋นนี้จักได้เกิดเป๋นเต่าเปื้ออั้นแล ประก๋านนึ่ง เมื่อเกิดในเมืองคนเมื่อก่อน ได้เอาข้าวเปือกและแกบสูนข้าวสารหื้อต้านผู้อื่น จึงจักได้เกิดเป๋นหมู ดูกรา มหาราชา มหาราชในกาละเมื่อก่อนก็ได้ติเตียนนินตา ยังเจ้าภิกขุสังฆะต๋นมีศีล และได้ประมาทพระพุทธเจ้า พระธรรม และสาสังฆเจ้า บ่เคารพครบยำแก่ผู้เฒ่าผู้แก่ ป้อแม่ครูบาอาจ๋ารย์ เหตุดังอั้นจึงได้ไปเกิดเป๋นหมาเปื้ออั้นแล เมื่อนั้นพญาอินตา ก็ย่อมือสาถามว่า ภันเต ภควา ข้าแต่สัพพัญญูพระพุทธเจ้า เตวบุตรต๋นนี้จักได้ไปเกิดเป๋นคนหูหนวกต๋าบอดมาจากต๊องแม่นั้น ย้อนกรรมวิบากมีสันใดจา พระพุทธเจ้า จึงเตสนาว่า เตวบุตรต๋นนี้เมื่อก่อนก็ได้เกิดเป๋นคนเข็ญใจ๋ ยามเมื่อคนตังหลายฝ ฝูงมีศรัทธายินดีด้วยคุณพระพุทธเจ้า พระธรรม พระสังฆเจ้าแล้ว จวนกั๋นเข้าไปสู่ฟังธรรม มันก็เข้าไปกวนเก๋าปากต้านเจียรจ๋า กำผมาทกวนธรรม หื้อเป๋นอันตรายแก่คนฟังธรรม เหตุดังอั้นจึงจักได้ไปเกิดเป๋นคนหูหนวกแต่ต๊องแม่มาแลนา ประก๋านนึ่ง เมื่อมันเกิดเป๋นคนเมื่อก่อน ได้หันภิกขุสังฆเจ้า ได้จราธามากุมข้าวบาตร และหันยาจกเข้ามาขอในบ้านแห่งมันดังอั้น เหตุนั้นกรรมวิบากจึงปาหื้อไปเกิดเป๋นคนต๋าบอดออกมาจากต๊องแม่เปื้ออั้นแล ภายหลังพญาอินตาเจ้าฟ้าจึงไหว้สา ถามพระพุทธาสัพพัญญูพระพุทธเจ้าว่า ข้าแต่สัพพัญญูพระพุทธเจ้า อันว่าธรรมจาติเล่าฮักษาหื้อปันเตาเสียยังบาปกรรมอันฝูงนี้หื้อได้จ๋ำเริญ อายุมั่นยืนยาวตั้งอยู่ในจั๊นฟ้านี้ ขอพระพุทธเจ้ากล่าวจี้เตสนาพ่องเติม สัทธา มุขกัมปาลาวิวริตวา เมื่อนั้นพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณาอันใหญ่กว้าง จึงไขข้าอูบแก้วอันมีรัศมีอันแดงงามแล้วก็เตสนา แก่พญาอินตาเจ้าฟ้า ได้วรคาถาประก๋านดังนี้ อัตถิอุณหัสสะวิจโย ธัมโมโลเกอนุตตโร สัพพะสัตตาหิตาถายะ ตังตวังกัณหาหิ เตวะเตปริวัจเจ ราชทัณเฑ อมนุสเสหิ ปาวะเก พยัคเข นาเก วิเส ภูเต อากาละมะระเณนะจะ สัพพัสสะมา มะระณามุตโต ฐาเปตวา กาละมะริตัง จะเล ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา สุทธะสีลัง สมาทายะ ธัมมัง สุจาริตัง จะเล ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตตา ลิขิตัง จินติตัง ปูจัง ธาระณัง วะจะนัง กุลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัฏฏะติ สักกัตวา พุทธรัตนัง โอสะถัง อุตตมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมรัตนัง โอสะถัง อุตตมัง วะรัง ปะริลาหูปัสสะมานัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสะถัง อุตตมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ โรคา วุปัสสะเมนตุ เต เภสัชจัง เตวะมะนุสสานัง กาตุกัง ติตถิกัง รสัง อัมภิรัง ลวานัญเจวะ สัพพะพยาธิ วินัสสันตุ เอกาทวิติ จตุปัญจาสะสัตตาตินัง ตถายาวะ ทุกขา วินัสสะตุ จีวิตานัง ตะตันตุ เต จีวิตานัง ตะตันตัสสะ อายุ วัณณัง สุขัง พลัง จีวิตานานุภาเวนะ โหตุ เตโว สุขี สัตตา จีวิตานัญจะ โย ตัตวา โอสะธัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชจัง ทานะมุตตะมัง ตัสมา กัลยะ กัลยาณัง นิจจะยัง สัมปะรายะนัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิตาเนนะ ตุมหากัง กิง ภะวิสสะติ ตีฆายุกา สัตตา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ตะทาติ สักกัจจัง สีลาวันเตสุ ตาติสุ นานาทานัง วะรัง ตัตวา จีวิตานัง มะหัพพะลัง เอวัง มะหิทธิกา เอสา ญะติตัง ปุญญะสัมปะทา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญะตันติ ดังนี้ ดูกรา มหาราช อันว่าธรรมอุณหัสสวิจัยยานี้ อันเป๋นพโยชนะแก่คนและเตวดาตังหลายในโลก จุ่งจักเฮียนเอายังธรรมดวงนี้ ไว้เป๋นตี้จั้งตี้เปิ้ง เปื้อหื้อหายเสียยังเปียธิกังวลอันตรายตังมวลแก่สัตว์ตังหลายในโลกนี้แล ดูกรา มหาราช จุ่งเฮียนเอายังธรรมอุณหัสสวิจัยโย อันผาเสริฐนี้เป๋นตี้จั้งตี้เปิ้ง เปื้อสังวาสสวัสดิยายเต๊อะ แม้นว่าภัยยะมาเบียดเบียน ตี้หลังจากต๋ายก็บ่ต๋ายแล ตี้ก็เตียนย่อมป๊นจากภัยยาอันจักต๋ายในกาละอันบ่ปอต๋ายเตื้อนั้นแล ทะเปตัว เต้าเว้นไว้แก่อันเฒ่าแก่ค่ำชรา อันลึกอันหลีกป๊นบ่ได้จะแล ก็ด้วยเตจะอานุภาพแห่งธรรมอุณหัสสวิจัยยา ดวงผาเสริฐนี้แล ลิขิตัง จินติตัง ปูจัง ธาระณัง กะลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัฏฏะติ ปุคคละญิงจายฝูงใดได้แต้มได้เขียนได้ปู๋จาไหว้สักการะ ปู๋จาคืนใจ๋สังวาสสวัสดิยาย แม้นได้ฟังได้หื้อต้านผู้อื่นฟังก็ดี ปุคคละผู้นั้นก็เตียนย่อมจ๋ำเริญด้วยอายุมั่นยืนยาวอยู่เย็นเป๋นสุขมากนักจะแล สักกะตั๋ว พุทธรัตนัง ดูกรา มหาราช คนและเตวดาตังหลายได้ปู๋จาไหว้นบครบยำต๋ามดั่งพระพุทธเจ้าเตสนา ก็หากเป๋นโอสถยาอันผาเสริฐ อันประกอบไปด้วยคุณอันมากนัก พระพุทธเจ้าต๋นนั้นย่อมหื้อเป๋นพโยชนะแก่คนและเตวดาตังหลาย ในกาละเวลาอันจักต๋ายก็บ่ควรต๋ายนั้นแล สรีสวัสดีจุ่งมีแก่ต้านตังหลาย ด้วยเตจะบุญคุณแห่งพระพุทธเจ้า อุปัทวะกังวลตังมวลจุ่งระงับดับหายไปเสี้ยงแก่ต้านตังหลายแด่เต๊อะ สักกะตั๋ว ธัมมรัตนัง ดูรามหาราช เตวดาเจ้าตังหลาย กั๋นว่าผู้ใดได้ปู๋จาไหว้นบครบยำ ฟังธรรมแห่งพระพุทธเจ้าเป๋นอุตตมะผาเสริฐยิ่งนัก ก็เตียนย่อมหื้อได้เป๋นพโยชนะ โดยอันมากนัก พระสัทธรรมหากเป๋นโอสถยาอันเลิศอุดมยิ่งนักแล อุปัทวะกังวลตังหลาย ก็ลำงับหายเสียแก่ต้านตังหลาย โดยเตจะพระสัทธรรมเจ้า อันโดยความฮ้อนกระหายจุ่งลำงับดับไปจากต้านตังหลายแด่เต๊อะ สักกะตวา สังฆรัตนัง อันว่าพระสังฆะเจ้าอันควรเอาตานะอันประเสริฐเป๋นคน อันคนและเตวดาตังหลายหากนำมาตั้งไว้ปู๋จาแก้วตังสาม โดยเตจะตานแห่งพระสังฆะเจ้า อันว่าสรีสวัสดีจุ่งมีแก่ต้านตังหลายจุเมื่อ อันว่าอุปัทวะกังวลเปียธิตังหลาย จุ่งได้ลำงับหายจากต้านตังหลายจุเมื่อแต๊ดีหลี ดูราเตวดาตังหลายจุ่งเฮียนเอายังธรรมจื้อว่าอุณัสสวิจัยยะ ดวงประเสริฐนี้เป๋นตี้จั้งตี้เปิ้งเต๊อะ เตียนย่อมป๊นจากพยาแต่ผียักษ์เปรตผีเขน และป๊นจากกรรมเวรและพยาอันเกิดแต่น้ำแต่ไฟ เสือโคร่งเสือเหลือง จ๊างร้ายม้าร้าย งูพิษตังหลายตังมวล อันจักมากระตำร้ายบ่ได้สักอันแล ดูราเตวดาตังหลาย ผู้ใดหื้อข้าวจีวิตเป๋นตาน หื้อข้าวน้ำหนักเต้าก้าคิงแห่งตน เป๋นอุตตมตาน หื้อยาพยาธิเป๋นตาน และสัตว์อันผู้ตกต้องทุกขเวทนาลำบากดังอั้น อันนึ่งเล่าแม่นว่าสัตว์ตั๋วใด อันจะถูกฆ่าต๋ายแล้วได้เอาไปป่อยเสียหื้อป๊นจากตี้ตุ๊กข์ผ่านดังอั้น เขาตังหลายฝูงนั้นได้จื้อว่าหื้อจีวิตเป๋นตานนั้นแล อันว่าความสวัสดีจุ่งมีแก่ต้านตังหลาย แม้นว่าเปียธิวัน อันว่าเปียธิเกิดวันนึ่ง 2 วัน 3 วัน 4 5 6 7 วันก็ดี ก็หากลำงับกลับหายไป เสียแก่ต้านตังหลาย ด้วยเตจะบุญอันหื้อตานข้าวจีวิตเป๋นตานนี้แล อันว่าความสวัสดี จุ่งมีแก่ต้านตังหลายแด่เต๊อะ สักโก ส่วนอันว่าพญาอินตาเจ้าฟ้ากันได้ยินธรรมเตสนา แห่งพระพุทธเจ้าอันม่วนเพราะยิ่งนัก จักหื้อเป๋นพโยจนะแก่ญา และเป๋นพโยจนะ และเป๋นโอสถยาแก่คนและเตวดาแล้ว จึงก็มีใจ๋อภิรมย์จมจื้นยินดี จึงเอาเครื่องปู๋จา มีข้าวตอกดอกไม้คันธะของหอมปู๋จาพระพุทธเจ้าพระธรรมเจ้า แห่งคุณพระพุทธเจ้าสันนี้แล้ว ก็กระตำดังตี้พระพุทธเจ้าหากเตสนามาจุประก๋านแรก แต่นั้นไปเมื่อนา สุปฏิฏฐิตาเตวบุตรต๋นนั้น ก็ได้ป๊นจากตุ๊กข์กังวลอันต๋นจักได้ไปเสวย ก็อยู่โดยสุขสวัสดี มีอายุมั่นยืนยาวบ่ใจ้น้อย ตราบต่อเต้าเสี้ยงในละแวกหว่างพระพุทธเจ้าตังสอง คือว่าอายุยืนตั้งแต่พระพุทธเจ้าเหล่านี้ เต้ารอดเติงเถิงพระอริยเมตไตรยพุทธเจ้าต๋นจักลงมาโผดสัตว์โลกไปนานี้แล เตวบุตรต๋นนี้จักได้ไปเถิงนิพพานจะแลนา พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ สัพเพเต ภยา สัพเพเต อุปัทวา สัพเพเต กาโล วินาสสันตุ ด้วยเตจะอานุภาพแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และด้วยเตจะศีลได้หื้อตานข้าวจีวิตเป๋นตาน อุปัทวะกังวลตังมวล อันเกิดมีแก่เตวบุตรต๋นนั้นก็ลำงับกลับหายไปเสี้ยง ต๋ามดั่งพระพุทธเจ้า หากเตสนามานั้นก็มีแลนา พญาอินตาเจ้าฟ้ากลับสู่ปฏิฏฐิตาเตวบุตรต๋นนั้น ก็ไหว้อำลายังพระพุทธเจ้าแล้วก็สัจจะอธิษฐานโดยอันครบยำโดยตี้ติดตี้เต๊าห้าแห่ง ก็เสด็จไปสู่ตี้อยู่แห่งต๋น โดยอันจมจื้นยินดี ก็มีวันนั้นแล เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนาอุณณัสสวิจัยยะเจ้าดวงนี้ ปริษัทตังหลายก็ได้เถิงธรรมานุวิเศษมีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นก็มีวันนั้นแล อุณณัสสวิจัยโย นิฏฐิโต กิริยาเตสนายังอุณณัสสวิจัยยะ สูตรธรรมเจ้าดวงผาเสริฐก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธามหาชน ต้านสาธุชนตังหลาย ได้สดับฮับฟังพระราชธรรมเตสนา อธิอุณณัสสวิจัยยะสูตรเจ้าดวงผาเสริฐนี้ เป๋นกัมภีร์โบราณ อาจ๋ารย์ต้านได้รจนาไว้ สำหรับเป๋นมังคละประกอบในพิธีกรรมอันเป๋นมงคล อุณณัสสวิจัยยะสูตรเจ้า เป๋นกัมภีร์เสริมดวงจะต๋าอายุ ป๊นจากภัยยะกังวลอันตรายตังหลาย ซึ่งก็มีเนื้อหาตี้ได้กล่าวไว้ในธรรมว่า กาละครั้งนึ่ง สมัยเมื่อพระพุทธเจ้าเสด็จประทับนั่งเหนือศิลาอาสน์ต้น พระสัมมาสัมพุทธเจ้าได้เสด็จประทับนั่งเหนือแผ่นศิลาอาสน์ ปื๊นเก๊าไม้ปาริฉัตรบนสวรรค์จั๊นตาวติงสา ครั้งนั้นก็มีเตวบุตรต๋นนึ่ง จื้อสุปฏิฏฐิตาเตวบุตร เสวยสมบัติอันเป๋นติ๊บบนสวรรค์มาเมินนาน ก็เถิงกาละอันจะสิ้นเสี้ยงอายุขัยในเตวโลก เตวบุตรต๋นจื้ออากาสจาริณี ได้ทราบเรื่องนั้นด้วยญาณติ๊บ ก็เข้าไปบอกสุปฏิฏฐิตาเตวบุตรว่า 7 วันไปหน้าต้านจะต้องสิ้นอายุแห่งต๋น จะได้ไปเกิดในนรกภูมิเถิง 1000 ปี๋ ป๊นจากนรกจะได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำปวก ได้เป๋นฮุ้ง เป๋นก๋า เป๋นเหยี่ยว เป๋นแฮ้ง เป๋นเต่า เป๋นหมู เป๋นหมา คนต๋าบอดหูลึ่ง เหล่านี้เป๋นต้น ตังเจ็ดประก๋าน เสวยตุ๊กข์แต่ละจาติก็ได้เถิง 1000 ปี๋ สุปฏิฏฐิตาเตวบุตรเมื่อได้ฟังได้ยินดังอั้น ก็เกิดปริวิตกนานา นิมิตห้าประก๋านตี้เกิดขึ้น อันได้แก่ดอกไม้ติ๊บประจ๋ำตั๋วประจ๋ำก๋ายก็ได้ร่วง ได้ลุร่วงเหี่ยวเฉา ดอกไม้ประจ๋ำตั๋วเป๋นดอกไม้ติ๊บก็ร่วงหล่นร่วงโรยมา ได้เหี่ยวม้านเศร้าหมอง ลุร่วงมา และก็วรรณะผิวพรรณก็เศร้าก็หมองบ่ผ่องบ่ใส ผ้าติ๊บภูษา อันได้เป๋นผ้าติ๊บห่ม ได้นุ่งได้ทรงก็หม่นก็หมอง เหงื่อไคลก็ไหลออกจากเก๊าแฮ้รักแร้แห่งโตนั้น อาสนะติ๊บก็เร่าร้อนแข็งกระด้าง นิมิตตังห้าประก๋านนี้เป๋นนิมิตแสดงว่าเตวดาตังหลายจะเสี้ยงอายุ สิ่งตี้เกิดขึ้นนี้ สุปฏิฏฐิตาเตวบุตรก็บ่อาจนิ่งนอนใจ๋ได้ ก็จึงรีบเข้าไปเฝ้าอินตาธิราชเจ้าฟ้า พญาอินตาได้ทูลวอนขอจีวิตแก่พญาอินทร์ ส่วนว่าอินตะ พญาอินทร์เจ้าฟ้าราชาธิราช ก็บอกว่าต้านบ่สามารถห้ามบุพกรรมได้ เว้นแต่พระพุทธเจ้าต๋นนั้น จากนั้นพญาอินทร์ก็ปาสุปฏิฏฐิตาเตวบุตรนี้ไปเฝ้าพระพุทธเจ้า ได้กราบทูลเรื่องราวต่างๆ หื้อองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทราบ พระองค์ก็ทรงแสดงบุพกรรมว่าในอดีตชาติเตวบุตรเจ้าสุปฏิฏฐิตานี้ได้เกิดเป๋นพรานเนื้อ ได้ฆ่าสัตว์ตัดจีวิต บ่ได้รักษาศีลฟังธรรม จะต้องไปเกิดเป๋นเต่า บางจาติก็เอาข้าวเปลือกเอาแกบมาสูนข้าวสารหื้อคนอื่น บาปกรรมนั้นก็จึงปาหื้อเกิดเป๋นหมู บางจาติได้ไปติเตียนนินตาแก่ภิกขุสังฆเจ้าตังหลาย ต๋นมีศีลมีธรรม บ่นบน้อมครบยำคุณพระแก้วเจ้าตังสามประก๋าน คุณป้อคุณแม่ ครูบาอาจ๋ารย์ตี้มีคุณแห่งต๋น ก็จึงได้ไปเกิดเป๋นหมา บางจาติก็ส่งเสียงรบกวนเปิ้นได้ฟังธรรมอยู่ ไปกวนเก๋าเปิ้น รบกวนเปิ้นได้เตสนาธรรม เปิ้นได้ฟังธรรมกั๋น ก็เกิดมาเป๋นคนหูลึงหูหนวก บางจาติหันภิกขุสังฆะมาบิณฑบาต หันคนขอยาจกมาขอตานก็ทำเป๋นบ่ฮู้บ่หันบ่สนใจ๋ไป ก็ทำหื้อเกิดมาเป๋นคนต๋าบอดอย่างอี้ เมื่อพญาอินทร์ได้ฟังก็ได้ถามกราบทูลพระพุทธเจ้า พระพุทธองค์ก็แสดงพระธรรมเตสนาจ้วยจีวิตสุปฏิฏฐิตาเตวบุตรไว้ พุทธองค์ก็ทรงมีเมตต๋า ประทานคาถาอุณหัสสวิจัยยะ อันเป๋นมังคละตี้ได้กล่าวไว้ว่า อธิอุณหัสสวิจัยโย ธัมโม โลเก อนุตตโร สัพพะสัตตาหิตัตถายะ ตัง ตวัง กัณหาหิ เตวเต ปริวจเจ ตี้ได้กล่าวไว้ในธรรมเป๋นต้น คาถานี้ก็หากผู้ใดได้สาธยาย ได้ท่องบน สวดทิยายได้ฟังก็ดี ก็จะได้เจริญรุ่งเรือง มีอายุมั่นยืนยาว ได้มีความนอบน้อมในพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ก็จะป๊นจากทุกข์โรคภัยตังหลายตังปวง ได้ฮ่ำได้เฮียนอุณหัสสวิจัยยสูตร ตรงนี้ก็ย่อมป๊นจากอันตรายต่างๆ นานา ผีร้าย คนร้าย อัคคีภัย อุทกภัย สัตว์ตังหลายตังมวลเป๋นต้น ได้หื้อตานเข้ากู้อายุกู้จีวิต มีน้ำหนักเต้าน้ำหนักแห่งต๋นเป๋นตาน หื้อยารักษาโรคเป๋นตาน ป่อยจีวิตหื้อสัตว์เป๋นตานกู้กั๋นไปด้วยแล้ว แม้นป่วยเป๋นโรคภัยก็ย่อมมลายหายไป หากได้อานิสงส์ได้ฟังธรรมเตสนา สุปฏิฏฐิตาเตวบุตรได้ฟังอุณหัสสวิจัยยะ อันเป๋นมังคละนี้ก็รอดป๊นจากความต๋ายจากเตวโลก ก็มีอายุยืนยาวตั้งแต่สมัยพระพุทธเจ้าโคตมะนี้จะไปเถิงสมัยพระอริยเมตไตรย พระพุทธเจ้าในปายปะหน้า ช่วงพระพุทธเจ้า ระหว่างพุทธเจ้าตังสองพระองค์นี้ตวย ด้วยอานุภาพตี้เป๋นพระคาถาธรรมอุณหัสสวิจัยยะมังคละนี้ ก็จึงได้เอามาเตสนาธรรมเป๋นมงคลในพิธีกรรมมังคละต่างๆ ในก๋านทำบุญสืบจะต๋า อายุมังคละต่างๆ เจ็บไข้ได้พยาธิ เอามาถวายเป๋นตานเตสนาธรรม เฉพาะคาถาอุณหัสสวิจัยตี้พระสงฆ์เปิ้นสูตรสืบจะต๋าก็ดี ก็เป๋นมังคละ เป๋นอายุวัฒนมงคลตังหลายนานาต่างๆ ทั่วไป อันนี้ก็เป๋นธรรมตี้นำเอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลายในเมื่อค่ำยามเย็นในวันนี้ ก็ได้เป๋นมงคลกับต้านคนฟังตังหลายในวันศีลหลวง เดือน 6 เหนือลง 15 ค่ำ วันนี้วันศีลใหญ่ศีลหลวง เป๋นวันมังคละแก่จาวพุทธเฮาต้านตังหลาย อาตมาภาพต้านพระครูปัญญาสังฆการก็ขอความสุขความเจริญ จงมีแก่ต้านคนฟังตังหลาย เวลาก็เสี้ยงหมดไปแล้วเน่อ ก็จะได้ร่ำลากั๋นไว้เปียงเต้าอี้ก่อน ขอหื้อต้านคนฟังตังหลายจงสดสดี อายุมั่นขวัญยืนเหมือนกั๋นถ้วนหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง